އެހެންވީމަ މި އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން. ޝުކުރިއްޔާ. ހާޒިރުވެވަޑައިގެން ތިއްބެވި 10 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. އާދެ، 25 ޖެނުއަރީގަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 86 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވި. 11 ބޭފުޅުން މިހާރު އެބަ ތިއްބެވި، 11 ބޭފުޅުން އިއްތިފާގުން ފާސްވި. ދެން މި އެއް މައްސަލަޔަކީ، ކައުންސިލްތަކުގެ މެދުގަ އިޖްތިމާޢީ ގޮތުންނާއި އިޤްތިޞާދީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށާ ސަގާފީ ކަންކަން ދިރުވާ ގުޅުން ބަދަހި ކުރުމަށް މާލެ ސިޓީ ކައުންސިލާ ގާފްދާލް އަތޮޅު ކައުންސިލާ ދެމެދު ފަހުމްނާމާއެއްގަ ސޮއިކުރުމާމެދު މަޝްވަރާ ކުރުން. އަޅުގަނޑު މީގެ ކުރިން މާލެ އަތޮޅުގެ ކައުންސިލް، މާލެ އަތޮޅުގެ މި ބައެއް ރަށްތަކާއެކީގަސް މިފަދަ ފަހުމްނާމާއެއްގަ ވާނެ ސޮއި ކުރެވިފަ. އާދެ، މި ފަހުމްނާމާގަ މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑު މި އެދޭ ކަމަކީ، މިފަދަ ފަހުމްނާމާއެއް ސޮއި ކުރުމާމެދުގަ ތިބޭފުޅުންގެ އެއްވެސް އިއުތިރާޒެއް އޮތްތޯ މަޝްވަރާ ކޮށްލުން. މީގެ ޑްރާފްޓެއް ހިއްސާ ކުރެވިފަތޯ އޮންނާނެ. އެހެންވީމަ، ތިބޭފުޅުން މިއާ މެދުގަ އެއްޗެއް ވިދާޅުވަން އަޅުގަނޑު ފުރުސަތެއް ދޭނަން. އެއަށްފަހު ހަމަ ޖެނެރަލީ މީގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އަދި ލާމަރުކަޒީ ގަވާއިދުގަ ވެސް މި ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ކަމެއް ގާނޫނުގަ ކައުންސިލްތަކާ މެދުގަ އޮންނަ ގުޅުން ގާއިމް ކުރުން. އެހެން އެގޮތުން އެމްއޯޔޫއެއް ނޫނީ އެ ފަހުމްނާމާއެއްގަ އެކި ކައުންސިލްތަކާ މެދުގަ މަސައްކަތް ކުރުމަށް ސޮއި ކުރުން އެއީ މީގެ ބޭނުމަކީ. ދެން އެއްބަޔަކު އަނެއްބަޔަކަށް އިދާރީ ގޮތުންނާ ފަންނީ ގޮތުންނާ ވެވޭނެ އެހީތެރިކަން އަދި އެހެނިހެން ތަކެތީ ގޮތުން ވިޔަސް ވެވޭނެ އެހީތެރިކަން ވުން މީގެ މަޤްޞަދަކަށް ވަނީ. އެހެންވީމަ މިކަމާ މެދު ޚިޔާލު ހުށަހަޅަން ފުރުސަތު ދެން. އާދެ، މި މަރިޔަމް ނާޒިމާ. އާދެ، ޝުކްރިޔާ. މީ އަޅުގަނޑުވެސް ގަބޫލުކުރަން މީ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑުވެސް ދެކެނީ. ދެން މީގަ އަޅުގަނޑުމެން މި ކައުންސިލުން ވެސް އެބަ މިހާރު ތަންކޮޅެއް ކުރީގަ ވެސް އިއުލާން ކުރެވިގެން ދިޔަ މި ފަދަ ހަރަކާތްތައް ހިންގުމަށް އަޅުގަނޑުމެން ކޮމިޓީތަކެއް އެކުލަވާލަން. ދެން އޭރުގަ މި މާބޮޑު ތަރުހީބެއް ނުލިބިގެން އެކަން ނުހިނގާ އޮތީ. އެކަމަކުވެސް ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންގެ ކޮމިޓީތައް އެކުލަވާލީމަ މި ބޭފުޅުންނާ އަޅުގަނޑުމެންނަށް އެ ކޮމިޓީތައް މެދުވެރިކޮށްވެސް ކައުންސިލުން ކުރާ ކަންތައްތަކުގަ އެބޭފުޅުންނަށް ފަންނީ އެހީ ދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި އޭގެ އިތުރުން ޑަބްލިއުޑީސީގެ އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަށް ހޯދިދާނެ ބައެއް ކަންތައްތަކުގަ. އެހެންވީމަ މީ ވަރަށް ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ހަމަ ރަނގަޅު ވާހަކަފުޅެއް. މި އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ހިމަނައިގެން މި ކައުންސިލުން ފާސްކޮށްގެން، އުސޫލެއްވެސް ހަމަ ފާސްކޮށްގެން، މި ފުރުސަތު ހުޅުވާލިން އެކި އެކި ފަންނީ ދާއިރާތަކެއް ކަނޑައަޅާ، އެ ދާއިރާތަކުގެ ފަންނީ ބޭފުޅުން މި ވޮލަންޓިއަރ ކޮށްގެން ބައިވެރިވާ ކޮމިޓީތަކެއް ހަދައިގެން، ކައުންސިލުން ހިންގާ އެކި އެކި ކަންކަމަށް މި އެބޭފުޅުންގެ އެކްސްޕަޓީސް ހިއްސާ ކުރުން. އެހެން އެކަން އޮތީ އޭރުގަ ފެށި. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް ދެން ފަހަރެއްގަ ވެދާނެ އެހާ ބޮޑަށް އެކަން މި އިޝްތިހާރު ނުކުރެވުނީ ނޫނިއްޔާ އެވެއާ ނުކުރެވި އޮތީމަ ކަމަށް، އެހާ ގިނަ ބޭފުޅުން ކުރިމަތި ނުއެއްލާ މި ކޮމިޓީތައް ހެދޭ ވަރަކަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެކަން ހަމަ ކުރިއަށް ގެންދަން ޖެހޭ ރަނގަޅު ކަމެއް. އަޅުގަނޑު ހަމަ ގަސްތުކުރަން މި އަނެއްކާސް އަލުން ހަމަ އިއުލާންކޮށް، އަދި އަޅުގަނޑުމެންގެ މީޑިއާ ޑިޕާޓްމަންޓުން ވީހާސް ބޮޑަކަށް އެވެއާނަސް އެކަމުގަ ދާއިރާތައްވެސް ކިޔާދީ، މި ފުރުސަތު ހުޅުވާލާ މި އެ މަސައްކަތް ކޮށްލަން. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން ފަށާނަން. އެކަން އަނެއްކާސް ރީސްޓާޓް ކޮށްލާނަން. ދެން އެއީ މި މައުޟޫގެ ތެރެއިން ނޫން ނަމަވެސް ހަމަ ރަނގަޅު ވާހަކައެއް، ހަމަ މިކަހަލަ ކަންކަމަށް އޭގެން ފައިދާ ކުރާނެ. އަދި އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. މި ފަހުމްނާމާގަ ސޮއިކުރުން މި ހަމަ ހުރިހާ ކައުންސިލްތަކާ އެކީ ވެސް މި އަޅުމެން އެބަ ބައްދަލުކުރަން މިހާރު މާލޭގަ، އަނެއް ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ މި ހޮވިފަ ހުރި ކައުންސިލްތަކާ. ދެން ވަރަށް ޕްރޮޑަކްޓިވްކޮށް ހަމަ ގިނަ ބައްދަލުވުންތައް، ހަމަ ހުރިހާ ބައްދަލުވުންތަކަސް މި ދަނީ. ދެން ހަމަ ގިނަ ކަންކަމެއް އަޅުމެން ދެބައި ގުޅިގެން، ދެ ކައުންސިލްތައް ގުޅިގެން ކުރުމަށްވެސް އެބަ އަނެއް މަޝްވަރާ ބައްދަލުވުންތަކުގަ ނިމޭ. ނިމޭއިރު އެކަމަކު މި އަނެއް މި ހަމަ ފަހުމްނާމާތަކުގަ ސޮއިކުރެވި މި ކަންކަން އަސްލު ތަންފީޒުވެގެން ދިޔުމަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ހަމަ އަޅުމެންގެ ހަމަ މާލެ ސިޓީގެ ކައުންސިލަށް ވެސް އަދި މާލެ ސިޓީ ރައްޔިތުންނަށް ވެސް ހަމަ މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ހަމަ ފައިދާތަކެއް ކުރާނެ ކަންތައްތައް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރެވޭނެ. މިގޮތުން ހަމަ މީގަ ހަމަ ފާހަގަކޮށްފަ މިހިރި ގޮތަށް އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން އަދި ސަގާފީ ގޮތުން ހަމަ ދިރުވަން ޖެހޭ ކަންތައްތައް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ރަށްރަށުގެ ހަމަ އެކި އެކި ކައުންސިލްތަކާ ގުޅިގެން އަޅުމެންނަށް އެކަންކަން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ދެން އަޅުމެންގެ ފަރާތުން ވެސް ހަމަ މިއާ އެކީ ހަމަ ދެންމެ ކައުންސިލަރ ނާޒިމާ ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އަޅުމެން މާލެ ސިޓީ ކައުންސިލަށް ވެސް ވަރަށް ބޮޑަށް އެބަ އެހީތެރި ވެދެވޭނެ ދާއިރާތައް އެބަހުރި އެހެން ކައުންސިލްތަކަށް. ގިނަ ފަހަރަށް ހަމަ އަނެއް މި އޮންނަނީ އަނެއް ގިނަ ކައުންސިލްތަކުން ހަމަ އައިސް އަޅުމެންނާ ވާހަކަ ދައްކާއިރު އެބޭފުޅުންނަށް ދިމާވާ އެންމެ ބޮޑު ދައްޗަކަށް މި އޮންނަނީ އެބޭފުޅުންނަށް ޓެކްނިކަލް ބޭފުޅުން ނުލިބޭ މައްސަލަ. ދެން އަނެއް އެ ވާގޮތަކީ ރަށްރަށުގަ މަސައްކަތްކުރަން ޓެކްނިކަލް ބޭފުޅުން ތެރޭ، އަނެއް މި ޕްރޮފެޝަނަލް ޓެކްނިކަލް ބޭފުޅުން އެބޭފުޅުން އެހާ ވަރަށް ހޯދަން އުނދަގޫ މައްސަލަތައް މި ދިމާވަނީ. ދެން އެކަމުގަ ހަމަ އަޅުމެން ސިޓީ ކައުންސިލުން މިހާރު އޯލްރެޑީ ވާނީ ހަމަ ރަށްރަށުގެ އެކި އެކި ކައުންސިލްތަކަށް އަނެއް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުވެސް ކޮށްދީފަ. އަދި ހަމަ ކުރިއަށް އޮތްތާވެސް ހަމަ އަޅުމެން ހަމަ އެގޮތުގަ ހަމަ މޭޔަރގެ ހަމަ އަނެއް އިރުޝާދު ދަށުން ހަމަ އެކަންކަން ކުރިއަށް ގެންދިއުމަށް ހަމަ އެއީ ގެންދިއުމަށް އޮތް އޮތުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންމަ މި ހުށައެޅިފަ އޮތް އަނެއް ހަމަ ފަހުމްނާގަ ސޮއިކުރުމާ ހަމަ އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އެހެންވީމަ، އިތުރު ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅު ނުވާތީ އަޅުގަނޑު ހަމަ ސީދާ ވޯޓަކަށް ދާނީ. ކައުންސިލްތަކުގެ މެދުގައި އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށާ ސަގާފީ ކަންކަން ދިރުވާ ގުޅުން ބަދަހި ކުރުމަށް މާލެ ސިޓީ ކައުންސިލާ ގާފްދާލު އަތޮޅު ކައުންސިލާ ދެމެދު ފަހުމްނާމާގައި ސޮއިކުރުމާ މެދު އެކަމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އޮންލައިން ކޮށް. އެހެންވީމަ 10 ބޭފުޅުންގެ މި ތާއީދާއެކީގަ އަޅުގަނޑު މި ފާސްވީ ކަމަށް މި ނިންމީ. ދެން މި މައްސަލައަކީ ލޭންޑް ބިލްޑިން ވައިޓަލް ސަރވިސް ކޮމިޓީގެ ފަރާތުން ހުށަހަޅާ ބިން އަމިއްލަ ކުރުމުގެ އަގުތަކަށް ގެންނަ ބަދަލުތައް ރިވިއު ކުރުމާ ބެހޭ މައްސަލަ. އާދެ، މި މައްސަލައަކީ މި ވަރަށް ގިނަ ރައްޔިތުން، ވަރަށް ގިނަ ބޭފުޅުން މިހާރު މި ކައުންސިލަށް އެދެމުންދާ ކަމެއް، މި ކުރީގަ އޮންނަ އަގުތަކެއް، އެހެންނަމަވެސް މި ޕްރެކްޓިކަލް އަގުތަކަކަށް ނުވާތީ، މީހުންނަށް ބިން އަމިއްލަ ކުރުމުގަ، އަމިއްލަ ކުރުމުން ވާ ފައިދާތައް ހުރޭ، ރިއަލް އެސްޓޭޓަށާ އަދި މި އިމާރާތް ކުރުމުގެ މި ދާއިރާއަށް ވެސް އޭގެން ކުރިއެރުން ލިބޭ، މި ބިން އަމިއްލަ ކުރެވުނީމަ، އެތަނުގެ އެސެޓް ވެލިއު ހައިވެ، ލޯން ނެގުމު ފުރުސަތު ފަހިވެ. އޭގެ ސަބަބުން އެ ބިން އަމިއްލަ ވާ މީހާ ވާ ފައިދާޔާ އަދި އޭގެ ސަބަބުން ފުޅާ ދާއިރާއެއްގަ އެހެން ފައިދާތައް އިންޑަސްޓްރީއަށް ވެސް ކުރޭ. އެހެންވީމަ، އަމިއްލަ ކުރުމުން ހުރަހަކަށް ވާވަރުގެ ބޮޑެތި ރޭޓްތަކެއް ކުރީގަ މި ހުރީ. އެހެންވީމަ، ވަރަށް ގިނަ ފަރާތްތަކުން މިކަމަށް އެދެމުންދާތީވެ، އަޅުގަނޑުމެންނަށް ވެސް މިކަން ފާހަގަވެގެން، އެލްބީޑީ ކޮމިޓީގަ އަޅުގަނޑު އެދުނީ މަޝްވަރާ ކޮށްލާފަ ފެނިވަޑައިގަންނަވާ ގޮތެއް ހުށަހަޅަން. އެހެންވީމަ މިހާރު ތައްޔާރުކޮށްފައިވާ މި ރިޕޯޓް ތިބޭފުޅުންގެ އަތްޕުޅުގަ ވެސް ވާނެ. އަޅުގަނޑު އެދެން ކޮމިޓީގެ ޗެއާގެ ހައިސިއްޔަތުން ކައުންސިލަރ އައިފާން އެއްޗެއް ވިދާޅުވެލެއްވުން މިކަމާ ގުޅޭ ގޮތުން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަމަ މި ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު އަސްލު މީގެ ތަފްސީލު މި ހެދިފައި ރިޕޯޓްގެ ތަފްސީލް ދިނުމަށް ހަމަ އަޅުގަނޑު މިކަމުގަ ހަމަ އެންމެ ބޮޑަށް އަމަލީ ގޮތުން ބައިވެރިވި އަނެއް ބޭފުޅުން މިހާރު މިކޮޅުގަ އަނެއް މިވަގުތު އެބަ ތިބި ހާޒިރުވެ. ދެން އެބޭފުޅުންގެ ފަރާތުން ހަމަ އެއްވެސް ސުވާލެއް ބޭނުންވެއްޖެ އެބޭފުޅުން ސުވާލު ދޭނެ. ދެން މި އަނެއް ރިޕޯޓު، މި ޗާޓު ހަދާލެ، އަގު ޗާޓު ހެދިފައި ގޮތުގެ ކުޑަކުޑަ ހަމަ ތަފްސީލެއް އަޅުގަނޑު ދޭނަން. މިކަމުގަ ހަމަ އަޅުގަނޑު ހަމަ އަނެއް އަޅުމެން ކޮމިޓީއެއް ނެގި، ލޭންޑް އެންޑް ބިލްޑިންނުން ހަމަ އަނެއް ޓެކްނިކަލް ބޭފުޅުންގެ ކޮމިޓީއެއް ނެގި. އެ ކޮމިޓީ ނަގައިގެން އެ ކޮމިޓީގެ ބޭފުޅުން މަޝްވަރާ ކޮށްފަ އަނެއް އެކުލަވާލި ރިޕޯޓެއް. މި ރިޕޯޓަކީ ވަރަށް ފުރިހަމަ ރިޕޯޓެއް، ވަރަށް ހަމަ ޝޯޓް ޕީރިއަޑެއްގެ ތެރޭގަ ވަރަށް ބުރަ މަސައްކަތެއް ކޮށް ހަމަ އެކަމަށްޓަކާ ހަމަ ދެން ކޮމިޓީގެ މެމްބަރުންނަށް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން މި ފުރުސަތުގަ. އެހެންމަ މީގެ ތަފްސީލް ހަމަ އަޅުގަނޑު އެދެން ހަމަ އިސްވެ ހަމަ އަލިދި ކުރިއަށް ގެންގޮސްދިނުމަށް. އާދެ، އިސްމާއިލް އަދި އަލިދި ދެބޭފުޅުން ކުރެ ބޭފުޅަކު ވަރަށް ކުރުކޮށް މީގެ މުހިއްމު ޕޮއިންޓްސް ހަމަ މި ވިދާޅުވެދެއްވާ. ވަރަށް އެންމެ މުހިއްމު ކަންތައް. މިހާރު މި އަޅުގަނޑުމެން މި ކޮމިޓީން މިހާރު ހުރި އަގު ބޮޑުވެގެން މި ކުޑަކުރަން ވެގެން މި އަޅުގަނޑުމެން 2-3 ޕަސެންޓެއް ބެލި. ދެން އެގޮތުން އަޅުގަނޑުމެން ނިންމީ 70 ޕަސެންޓަށް އިނގޭތޯ ކުޑަކުރަން. 70 ޕަސެންޓަށް މި ކުޑަކުރީމާ ދެން އަކަފޫޓަކަށް މި ޒޯން އޭގަ އިނގޭތޯ؟ ޒޯން އޭގަ މި ކުރީގަ މި ހުންނަނީ މި 1200، އެއީ 9 މީޓަރަށް ވުރެ ތިރި ތަންތަން އިނގޭތޯ؟ 9 މީޓަރަށް ވުރެ ތިރި ތަންތަން މި ހުންނަނީ 1200 އަކަފޫޓަކަށް އިނގޭތޯ؟ ދެން 9 މީޓަރާ އެ އިމާރާތް އުސްވާ ވަރަކަށް މީތި އެޑްވާންޓޭޖް ބޮޑުވަނީ އިނގޭތޯ؟ އެހެންވީމަ 9 މީޓަރ މި ދެންނެވީ. 9 މީޓަރަށް ވުރެ ތިރި ތަންތަން މި ހުންނަނީ 1200އަށް. 9 މީޓަރާ މި 15 މީޓަރާ ދެމެދުގަ އިމާރާތް ކުރެވޭ ތަންތަން މި ހުންނަނީ 1350 ރުފިޔާ އަކަފޫޓަކަށް އިނގޭތޯ؟ ދެން 15 މީޓަރާ މި 26 މީޓަރާ އެ ދެމެދުގަ އިމާރާތް ކުރެވޭ ތަންތަން މި ހުންނަނީ 1500 ރުފިޔާ އަކަފޫޓެއް. ދެން އަނެއް 26 މީޓަރާ 30 މީޓަރާ، 100 ފޫޓް، 30 މީޓަރާ ދޭތެރޭ މި ހުންނަނީ އަނެއް 1650 ރުފިޔާ އަކަފޫޓެއް. ދެން އެންމެ މަތީ އެއީ އެއަށްވުރެ އުސް، 100 ފޫޓަށްވުރެ އުސް އެތަންތަން މި ހުންނަނީ 1800 ރުފިޔާ އަކަފޫޓެއް. ދެން މިހާރު މި ކުޑަކުރީމަ މި އަނެއް ދެން އަޅުގަނޑުމެން 70އަށް އިނގޭތޯ؟ އޭގެ ހަތަރު ބައިކޮށްފަ ތިން ބައި މި ކުޑަކުރީ އިނގޭތޯ؟ ކުޑަކުރީމަ އަކަފޫޓަކަށް މި ޖެހެނީ އެއްކަލަ 1200 ތަން މި ޖެހެނީ 380 ރުފިޔާއަށް އިނގޭތޯ؟ އަކަފޫޓެއް. ދެން މީގެ 380، 360 ރުފިޔާ، ސޮރީ، މާފުކުރާ، 360 ރުފިޔާ އަކަފޫޓެއް. ދެން މި އެކަ 9 މީޓަރާ 15 މީޓަރ ދެމެދުގެ ތަންތަން މި ޖެހެނީ 405 ރުފިޔާ އަކަފޫޓެއް. އެއީ ދެން 15 މީޓަރާ 26 މީޓަރުގެ ތަން މި ޖެހެނީ 450 ރުފިޔާ އަކަފޫޓެއް. ދެން 26 މީޓަރާ މި 100 ފޫޓާ އެތަން މި ޖެހެނީ 795 ރުފިޔާ އަކަފޫޓެއް. ދެން އެއަށްވުރެ އުސް، 100 ފޫޓަށް ވުރެ އުސް މި ޖެހެނީ 540 ރުފިޔާ އަކަފޫޓެއް. ދެން އޭގެ ތަފާތަކީ، ފަރަގަކީ، ފަރަގު ވެސް އަޅުގަނޑު ބުނެދޭނަން. މިހާރު އެ 9 މީޓަރުން ދަށްތަން އެ ކުރީގަ އަމިއްލަ ކުރާ އަގަކީ އެ 2.4 މި އެއީ 9 މީޓަރު ވެއްޖިއްޔާ 2.4 މިލިއަނަށް އިނގޭތޯ؟ އެއީ 2000 އަކަފޫޓު ބިމެއް އަމިއްލަ ކުރެވެނީ. އެ ތިބޭފުޅުންނަށް ތަސައްވުރު ކޮށްދެން މީތި. ތިބޭފުޅުން ބޭނުމިއްޔާ މި އިނގޭތޯ މި ބުނެދޭނެ. އޭތި މީ އަޅުގަނޑުމެން 2000 އަކަފޫޓު ބިމެއް އެވަރު ކުޑަކުރީމާ، މިހާރު މި އަމިއްލަ ކުރެވޭ އަގަކީ 720,000 ރުފިޔާ. އޭގެ ފަރަގަކީ 1.68 މިލިއަން ރުފިޔާ މި ކުޑަވި ކުރިއަގަށްވުރެ އިނގޭތޯ؟ ކުޑަވި. އެއީ މީތި ތިބޭފުޅުން ބޭނުމިއްޔާ އަޅުގަނޑު ބުނެދޭނެ. ބޭނުންފުޅުވިއްޔާ ވިދާޅުވޭ އިނގޭތޯ؟ ދެން އެއީ 9 މީޓަރަށް ވުރެ ތިރި ތަންތަން. ދެން 9 މީޓަރާ 15 މީޓަރު ތަނެއް 2000 އަކަފޫޓު ބިމެއް އޭނަ އަމިއްލަ ކުރާ ކަމުގަ ވަނީ ނަމަ، ކުރީގަ ވިއްޔާމު 2.7 މިލިއަން ރުފިޔާއަށް އެބަ މި އޭނަ މަސައްކަތު ކުރަންޖެހޭ، އަމިއްލަ ކުރަންޖެހޭ. އެހެންނަމަވެސް މިހާރު އޭނަ 810,000 ރުފިޔާ މިވަނީ އިނގޭތޯ؟ 810,000 ރުފިޔާ. އޭގެ ފަރަގަކީ އޭނައަށް ލިބޭ އެޑްވާންޓޭޖަކީ އޭނަ އުނިވި އަދަދަކީ 1.8 މިލިއަން ރުފިޔާ، 89 މިލިއަން ރުފިޔާ މޭނަ ކުޑަ މިވީ އިނގޭތޯ؟ ދެން އެވެސް ހަމަ 15ޔާ 26 މީޓަރާ ދެމެދު ތަނެއް 2000 އަކަފޫޓު ބިމެއް ވިއްކަންޏާ މޭނަ ދައްކަން ޖެހޭ 3 މިލިއަން ރުފިޔާ ކުރީގަ. އެ މިހާރު ހިނގާ، ކުރިޔޭ މިދަންނަވަނީ މިހާރު ހިނގާ. އޭތި މިހާރު ކުޑަވީ 70 ޕަސެންޓް ދިޔަ 9 ލައްކަ ރުފިޔާއަށް އިނގޭތޯ؟ 9 ލައްކަ ރުފިޔާ. އޭގެ ފަރަގު، އޭގެ އޭނަ ލުއިވި ވަރަކީ 2.1 މިލިއަން ރުފިޔާ އޭނަ ކުޑަވީ. ދެން ހަމަ އެހެންމެ 26 މީޓަރާ 30 މީޓަރާ ދެމެދުގެ ތަން. އެއީ 3.3 މިލިއަން. އޭނަ ކުޑަވި ވަރަކީ މި ދައްކަން ޖެހޭ 990,000 ރުފިޔާ. އޭގެ ފަރަގަކީ 2.31 މިލިއަން ރުފިޔާ އޭނަ ކުޑަވި. ދެން އެންމެ ފަހު ގިންތި އިނގޭތޯ؟ އެއީ ކުރީގަ ވިއްޔާމު އޭނަ 3.6 މިލިއަން މި ދައްކަން ޖެހޭނެ 2000 އަކަފޫޓު ބިމަކަށް. އޭނަ މިހާރު ދައްކަން ޖެހޭނެ 108,000 ރުފިޔާ އިނގޭތޯ؟ 180,000 ރުފިޔާ. ސޮރީ، 1,080,000 ރުފިޔާ. އޭނަ އުނިވަރަކީ 2.52 މިލިއަން ރުފިޔާ. މި އަޅުގަނޑު މި ދަންނަވާލީ. މި ދެން ވަރަށް ތިބޭފުޅުން އޮންނާނެ އެއްވެސް ސުވާލެއް އޮތިއްޔާ ދަންނަ މީތި އަޅުގަނޑު މި އަނެއް ޗާޓު އޮންނާނެ އެއްތޯ. ބޭނުންފުޅު އިތުރަސް ބުނެފިދާނެ އޮންނަ އިނގޭތޯ. ނިންމާލީ އިނގޭތޯ މި. ޝުކުރިއްޔާ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. ތީ ވަރަށް ބޮޑު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ތި ކޮށްދެއްވީ. އަނެއްކާ އެހާ ބޮޑު ޑިސްކައުންޓަކާއެކު، 70%ގެ ޑިސްކައުންޓަކާއެކު ރިޑިއުސް ކުރުން. އެއީ މިހާރު ބަންޑާރަ ބިންތައް މީސްމީހުން އަތުލަނީ އަނެއްކޮޅުން ވާރުތަވެރިންނާ މީސްމީހުން ދަމާގަންނަން. އެކަމް އަމިއްލަ ކުރުމަށްފަހު އެމީހެއްގެ ހައްގެއް އެމީހަކަށް. އަޅުގަނޑުގެ ކާފައީ ކުރީގެ ވަޒީރުލް އައުޤާފް ހުރި އެ ބޭފުޅާ އަވަހާރަވުމުން، 7000 ސަކަފޫޓު އަމިއްލަ ނުކޮށް އޮތީމަ އެވެސް ދަމާގަތީ. އަނެއްކާ ބައްޕަގެ 12 ދަރިން ތިބި، އެއްބަފާ ދެކުދިން ތިބި، އެކުދިން ކުޑަވީމަ އެމީހުންނަކަސް ނުލިބޭނެ ކިޔާފަ ހައުސިން މިނިސްޓްރީ ގުޅުން ސެކްރެޓަރީއެއް އޭނަ 2500 ދީފަ މުޅި ބިންގަނޑު އަތުލީ. އެހެންވީމަ މި އަމިއްލަ ކުރުން މި ވަރަށް މުހިއްމު ކަމެއް. އެކަމް ޖެހިގެން ހުރި ގެ މާގަސްދޮރުގެ އެތަން އަމިއްލަ ކޮށްފަ އޮތީމަ އަދިއަދަށް ދަންދެން އެތަން އެ އޮތީ ހަމަ އޮތް ގޮތަށް. އެހެންވީމަ ވާރުތަވެރިންނަކަސް އަދި އެހެން ބަޔަކަށް ވެސް އަމިއްލަ ކުރީމަކާ އެމީހެއްގެ ހައްގު އެމީހަކަށް ލިބިދޭނެ. އަނެއްކާ އެހާ ބޮޑު ލުއި ފަސޭހަ ކޮށްދިން ތި ރައްޔިތުންނަށް ކޮށްދެވި ވަރަށް ބޮޑު ލުއި ފަސޭހަ. ހުރިހާ މެ އަޅުގަނޑު އަންގާލަނީ ހުރިހާ ރައްޔިތުންނަށް އެމީހަކު އަމިއްލަ އަވަހަށް ހުރިހާ އެމީހެއްގެ ބިންކޮޅު ގަނެލާ އެކަން ނިންމާލާށޭ. ޝުކުރިއްޔާ މޭޔަރ. އެކަން ކޮށްދެވުނު ކަމަށް ވާނެ އަޅުގަނޑުމެން ފާސް ކުރީމަ. އާދެ، އެހެން ބޭފުޅުން އެއްޗެއް ވިދާޅުވޭ. ޒަމީރު. އާދެ، މި ޕޭޕަރު މިކޮޅަށް އައިއިރުގަ އެއްކަލަ ކުރީގެ އަގުތައް ވެސް މިއާ އެއްކޮށް އައިނަމަ، މިތާ ތިބި އެހެން ކައުންސިލަރސް އަޅުގަނޑު ވެސް ފަސޭހަވާނެ ކަންނޭ މީތި މިނެލަން. ދެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލެއް އޮބޭ، ABCD މި ކެޓަގަރައިޒް ކޮށްފަ މިހިރަ ޒޯނުތައް ބެހިފަ އޮންނަ ގޮތް އަޅުގަނޑުމެންނަށް ބުނެލަދިނުން ވަރަށް ރަނގަޅޭ. އިސްމާއިލް. އަލީ، އޯކޭ. ހަލޯ. މިހާރު މި ޒޯންތައް މިހާރު ބެހިފަ ހުރިގޮތް މި އޮތީ އިނގޭތޯ. މިހާރު ބެހިފަ ހުރިގޮތް ވެސް އަޅުގަނޑު މި އިންނާނީ އަޅުގަނޑުމެން ކޮމިޓީ ނިންމާފަ އިނގޭތޯ. މިހާރު ބެހިފަ ހުރިގޮތް އިނގޭތޯ. ދެން އަނެއް މި އިތުރު ޗާޓެއް ކޮޕީ. ދެން އަޅުގަނޑު މީތި ޒޯން A އިނގޭތޯ. ޒޯން A އަޅުގަނޑު މިހާރު މިތަން ދައްކާ، ތިބޭ ބޭފުޅުން ދައްކާލާ އަޅުގަނޑު ކިޔާލަދީފާނަން. ޒޯން A މި ހިމެނެނީ ބާޒާރު މައްޗާ މި ރިންގު ރޯޑު އިނގޭތޯ. ރިންގު ރޯޑު މި ހިމެނީ. ދެން އެ މިހާރު އޭގަ ދެން މީގަ ކުރީގަ ވެފައި ގޮތަކީ އޭގެ އަމީރު އަޙްމަދު މަގު އިނގޭތޯ. ރިންގު ރޯޑުގެ އެ ކޮށީގެ އަނެއް ފަޅި އިންނާނެތޯ، މިސާލަކަށް މަޖީދިއްޔާ ސްކޫލް އިންނާނެ އަނެއް، އެ ކޮށީގެ އަނެއް ބައި އިންނާނެ އަމީރު އަޙްމަދު މަގަށްތޯ. އެހެންވީމަ ކުރީގަ އޮތްގޮތް، މިހާރު އޮތްގޮތް މި ދަންނަވަނީ، މިހާރު އޮތްގޮތުން މި ވާގޮތަކީ އެއްކަލަ މަޖީދީ މަގު، މި މަޖީދިއްޔާ ސްކޫލް މަގޭ އަމީރު އަޙްމަދު މަގު، އެމީހުން ވެސް މި އިންނަނީ ޒޯން A އަށް ވަދެފަ. އެއީ އެންމެ އަގު މަތީ ގިންތި އިނގޭތޯ. އޭތި އަޅުގަނޑު މިހާރު މި ހުށަހަޅަނީ، އަޅުގަނޑުމެން ކޮމިޓީން ހުށަހަޅަނީ، އެއީ ކީއްވެތޯ ބައްލަވާ މިހާރު ފެނިވަޑައިގަންނަވާނެ. ޒަމީރު ވެސް ފެނިވަޑައިގަންނަވާނެ މި މިހާރު މަތި އިނގޭތޯ. މިހާރު ބައްލަވާ މި ފެނިވަޑައިގަންނަވާނެ މިހިރީ ފިޔާތޮށި ކޮލާގެ ޒޯން B އިނގޭތޯ. ޒޯން B. ހަމަ އަމީރު އަޙްމަދު މަގުގައި މި އިނީ އިނގޭތޯ. މި ފަޅި ވީމަ ޒޯން B ވެފަ، އަނެއް ފަޅި ވީމަ ޒޯން B އަކަށް ނުވޭ. އެހެން ވަރަށް އެއްވާ ކަމަކަށް އަޅުގަނޑަށް މި ވަނީ އެއްތޯ. އެކަ އެމީހުންނަކަށް މޫދެއް ނުވެސް ފެންނާނެ. އެކޮޅުގަ މި ފުރަންޓު ލާން ޖެހެނީ މިކޮޅަށް. އެކަ އެމީހުން މިނަނީ އެންމެ މަތީ ގިންތިއެއް ލާފަ. އެހެންވީމަ އަޅުގަނޑަކަށް އޭތި ދެކޮޅެއް ނުޖެހޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ބުނަނީ އެހެންވީމަ ތިބޭފުޅުން ހައްދަވާ ދެއްވާށޭ. މި ކައުންސިލުން ނިންމާ ދެއްވާށޭ، އެވެސް B ގެ އަށް ދެއްވާށޭ އިނގޭތޯ. ދެން މިކޮޅުން އައިސް އިނގޭތޯ، މިކޮޅުން އައިސް މީދި އަމީން ކޮށި. އޭރުގަ އަޅުގަނޑަކަށް ނޭނގެ އޭތި D ޒޯނަށް ދާންވީ ގޮތެއް. ކުއްލިއަކަށް އެ ކޮށި އެކަނި މި އިންނަނީ D ޒޯނަށް ވަދެފަ. މީދި މިތާ އިނގޭތޯ، މީދި އަޅުގަނޑު މިހާ އިނގިލި ވަރަށް ކުޑަކުޑަ ކޮށް. އެ ކޮށި އެކަނި މީދި D ޒޯނަށް ވަދެފަ. އެ އަޅުގަނޑަކަށް ނޭނގެ އެ އައިސް އިން ގޮތެއް އިނގޭތޯ. ދެން ހަމަ އެހެންމެ އައިސް މިހިން އައިސް މި ބައްލަވާ މީދި މެހެލި ގޯޅި އިނގޭތޯ. މެހެލި ގޯޅިއަކީ ގޯޅި އޭތާ އިންނާނެ. އައިފާން ބިލްޑިންގް އިންނާނެ އެސްޓީއޯ. އެތާ ބިއްދޮށުގަ އިންނާނެ ބެދިފަ އިންނަ ގޯޅި. އެ ގޯޅި ވެސް މި ވަންނަނީ އެއްކަލަ ބީޗު ފެންނަ އެއް ގިންތިއަކަށް. އެހެންވެ އެއީކީ އަޅުގަނޑަކަށް ނުވެސް ފެންނާނެ، އެތަނުގެ އެޑްވާންޓޭޖެއް ވެސް ނެތް. އޯކޭ. މި ޒޯން އޭގެ ރިންގް ރޯޑު ކުޑަކޮށް އަޑު ސަކަރާތް ހުރީމަ ވާހަކަ ނުދައްކާ މިއުޅެނީ. މި ރިންގް ރޯޑު މި ބޭރު މަގަށް، މައިމަގަށް ދޮރު އޮންނަންޏާ މި ކިޔަނީ މި އެއީ މި ޒޯން އޭގެ މި އަގުތަކަށް ހިމެނޭނެ ކަމަށް. ދެން އެ ބުނާ ގޮތަށް އައިފާން ބިލްޑިންގް ފަހަތުގަ އިންނަ ހަނިގޯޅި އެ ކޮޅު ބެދިފަ އިންނަ، ކޮޅު ބެދިފަ އިންނަ ގޯޅިގަނޑަށް މި ގޮއްސިޔާމުން އެވެސް ހަމަ މި ވަންނަނީ ހަމަ އެ ކެޓަގަރީއަށޭ. އެކަމަކު އެމީހުންނަކަށް އެޑްވާންޓޭޖެއް ނެތޭ. އެހެން ވެއްޖިޔާ އެ އަގު އެމީހުންނަށް ދިނީމަ އެއީ މި ރިންގް ރޯޑުގަ މައި މަގަށް ތިބޭ މީހުންނަށް އެ ލިބޭ ހުރިހާ ފުރުސަތެއް މިމީހުންނަކަށް ވެސް ލިބޭނެ. އެކަމު އެއް އަގެއް މިމީހުންނަށް ކިޔައިފިޔާމުން އޭގެ ހަމައެއްވެސް ނުޖެހޭ. އެހެންވީމަ އެބައިވެސް އުނިކޮށްފަ މިފަހަރު އިންނާނީ ބީއަށް ލާފަ. އެހެން ނޫނިޔާމުން މި އެންމެންނަކަށް ހަމަހަމަކޮށް މިކަން ވެސް ގެންދެވޭނެ. އެ ރިންގް ރޯޑުގަ އެ ތިބޭ މީހުންނަށް ލިބޭ ހުރިހާ ފުރުސަތެއް ލިބިފަ، މި ހަނިމަގުގަ ގޯޅި ބެދިފަ އިންނަ ތާކަށް ވަދެފަ އިންނަ މި އެ ކޮށީގަ އެކަމަ އެ ކޮށްޓެއް މި. އެހެންނަމަވެސް އޭނީ ކަންނޭނގެ ފުރުސަތުތަކެއް. އެހެން ވެއްޖެކަމު މި އަގު ހަމަވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ. އެހެންވެގެން އެމީހުންގެ އަގު ދަށްކޮށްފަ އިންނާނެ އެއަށްތުރެ. އެހެން ޒޯން އޭ، ބީ، ސީ އެއީ ވިޔަފާރި މި ގޮތުގަ މި އަނެކަދި ބެލެވޭ މަޖީދީ މަގު، ޗާންދަނީ މަގު، އޯކިޑް މަގު، ފަރީދީ މަގު، އެއްޗިސް މި އަންނަ. ދެން ޒޯން ޑީ މި އާއްމު، ހަމަ އާއްމު ތަންތަން. އެތަންތަނުގެ އަގުތައް ހެޔޮވާނެ. އެގޮތަށް ބަހާލެވިފަ. ދެން ހުރިހާ ބޭފުޅުންނަސް މީގެ ޗާޓު ލިބޭނެ ގޮތް ހަދާލަދޭނެ ހަމަ ކުލަ ކޮޕީ އިރާދަކުރެއްވިޔާ. ލިބޭ؟ ސުވާލަށް ޖަވާބު ޒަމީރު. އާދެ. އާދެ، އަޅުގަނޑުގެ އަދި އެއް ސުވާލު އެބަ އިނގޭތޯ ހަމަ އޮޅުން ފިލަން ބޭނުން ވާތީވެ. މިހާރު މި މިސާލަކަށް މަޖީދީ މަގު މި ފުޅާ މަގެއް މި ކޮން ޒޯނެއްތޯ؟ މި ޒޯނު ތެރޭގަ އެބަ ހިމެނޭތޯ؟ މަޖީދީ މަގުގަ އެބަހުރޭ ހަނި ގޯޅިތައް ވަދެފަ ހުންނަ. އެގޭގެ ނެގޭ އުސްމިނާ މި އަގާ މުޅިން ތަފާތު އެބަވޭ. އެހެންވީމަ، އެ މަޖީދީ މަގުގެ ސީދާ މައި މަގަށް ދޮރު ހުންނަ ގެޔާ، ގޯޅިގަނޑުގަ އިންނަ ގެޔާ ހަމަ އެއް ކެޓަގަރީއަކަށްތޯ، އަގުވެސް ހަމަ އެކައްޗެއްތޯ، އެހެންތޯ އެ އޮތީ؟ އިތުރު. ޒަމީރު. އާދެ، މި ވަރަށް ރަނގަޅު މަސައްކަތެއް އެލްބީޑީން ކޮށްފައި އޮތީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވެސް މި ބިމުގެ އަގު، ބަންޑާރަ ބިމުގެ އަގު، ބަންޑާރަ ބިން އަމިއްލަ ކުރުމަށްޓަކާ މީގަ ކުރީގަ ނަގަމުންދިޔަ އަގަކީ އަސްލު ވަރަށް ބޮޑު އަގެއް. ދެން މިހާރު ސިޓީ ކައުންސިލަށް މި އަގު ކަނޑައެޅުމުގެ މި ބާރު ލިބުމާ އެއްކޮން ސިޓީ ކައުންސިލުން މިކަން ދިރާސާކޮށްފަ ރައްޔިތުންނަށް ވަރަށް ބުރަ މަސައްކަތަކުން ރައްޔިތުންނަށް ވަރަށް ހެޔޮ އަގެއް ކަނޑައެޅިފަ މިއޮތީ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ މީގެ ކުރީގަ މި ބިމުގެ އަގު ކަނޑައެޅިގެން މި ދަނީ ނަގާ ޓެކްސެއްގެ މައްޗަށޭ. މިހާރު މާލޭ ސިޓީން ބިމުގެ އަގު މިގޮތަށް ބަންޑާރަ ބިން އަމިއްލަ ކުރަން އަގު ކަނޑައަޅާއިރުގަ މާލޭ ސިޓީ ކައުންސިލުން އެބަ ކަނޑައަޅަން ޖެހޭ ބިން ވިއްކާނެ މިނިމަމް އަގެއްވެސް. މިހާރު މިސާލަކަށް އަޅުގަނޑުގެ ގޯތި އަޅުގަނޑު ބަންޑާރަ ގޯއްޗެއް މި އަމިއްލަ މި ކުރަނީ ވިއްކާލަން ބޭނުންވާތީވެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާ ބިމުގެ އަގު އެބަ ދަށްވެޔޭ. އެ ގަންނަ މީހާއަށް އެބަ ފައިދާވޭ، ބިމުގެ ވެރިފަރާތަށް ވާހަކައިގެ އަގު ދަށްވޭ އެބަ. އެހެން އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަ ޖެހޭ ބިން ވިއްކާނީ މިނިމަމް ކޮން ރޭޓެއްގަތޯ ވެސް. މިހާރު އަސްލު މިހާރަކަށް އައިސް ގިނަ މީހުން ބިން އަމިއްލަ މި ކުރަނީ، ބިން އަމިއްލަ ކުރުމުގެ ބޭނުމަކީ ވިއްކާލުމުގެ ބޭނުމުގަ. ބިން އަމިއްލަ ކުރަނީ އެވްރެޖްކޮށް ގިނަ މީހުން އެކަން ކުރަނީ މިހާރު އެ ބޭނުމުގަ. އެހެން ވެއްޖެކަމަށްވެއްޖާ ބިން ގަންނަ މީހާއަށް އެބަ ފައިދާވޭ، ބިމުގެ ވެރިފަރާތަށް ގެއްލުން އެބަވޭ، ބިމުގެ އަގު އެބަ ވެއްޓޭ މާލޭ ސިޓީގަ. އެ މާލޭ ސިޓީގަ ބިމުގެ އަގު ހިފެހެއްޓުމުގެ ގޮތުން ހަމަ އޭބީސީޑީ މި ކަނޑައަޅާފަ އޮތްގޮތަށް އަޅުގަނޑުމެން މާލޭ ސިޓީން ބިން ވިއްކާނެ މިނިމަމް ރޭޓެއް އެބަ ޖެހޭ ކަނޑައަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއީ ދެން އިތުރު މައްސަލައެއް ދެއްތޯ ބިން ވިއްކުން. އިސްމާ، އާދެ، އިސްމާ އެއްޗެއް ވިދާޅުވަން. މި ބިން ވިއްކާ މަރުހަލާގެ ޓެކްސް ކަނޑައެޅުމަށް ބަލާ އެންމެ ދަށް އަގު. އޭތި ކަނޑައެޅިފަ މި އަނެއް މި ރިޕޯޓުގެ އިންނާނެ ހަދާފަ މިހާރު. މި ރަނގަޅު ވާހަކައެއް ތި ދެންނެވީ. ދެން މިއަކާ ވާހަކައަކީ ގުޅުން ހުރި ކަމަށް ބަލާފަ އަޅުގަނޑު ވާހަކަ ދައްކަން. މިހާރު ޓެކްސްގެ މައްޗަށް ބިނާކޮށޭ ބިމުގެ އަގު ކަނޑައެޅިފަ މި އޮންނަނީ ވިއްކަން. ޓެކްސްއަށް ބިނާކޮށްފައޭ. އެކަމަކު އެ ޓެކްސް ފައިސާއަކީ އެ ބިމުގެ ވެރިފަރާތަށް ލިބޭ އެއްޗެއް ނޫނޭ. މިހާރު ބިމުގެ ވެރިފަރާތުން މި އޮންނަނީ ބިން އަމިއްލަ ކުރުމަށް އަގެއް މި ކަނޑައަޅަނީ އެ ސިޓީ ކައުންސިލުން. ކަނޑައަޅާއިރުގަ އެ ބިން ވިއްކާލާ ކަމަށް ވެއްޖިއްޔާ ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މިނިމަމް އަގެއް ކަނޑައެޅެން. އެހެން ނޫނިއްޔާ ބިމުގެ ވެރިފަރާތަށް ނޫނީ މާލޭ ސިޓީގެ ބިމުގެ އަގު އެބަ ދަށްވޭ. މާލޭ ސިޓީގެ ބިމުގެ ލޭންޑުގެ އަގު އެބަ ވެއްޓޭ. އެހެންވެ އަގު ހިފެހެއްޓުމުގެ ގޮތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަގެއް ކަނޑައަޅަން ބިން ވިއްކޭނެ އަގެއް މާލޭ ސިޓީ. އޭތި އޮތީ ކަނޑައަޅާފަ އިނގޭތޯ. އޭތި އޮތީ ކަނޑައަޅާފަ. މި އޭތި ބަލަނީ މީން އަމިއްލަ ކުރާ ތާވަލެއް. އެ ތާވަލްގެ ހަޔަކާ ގުނަކުރީމަ އެ އަދަދު. އެއީ އެންމެ ދަށް އަގު. އެއީ ވާގޮތަކީ މިހާ މިސާލަކަށް ކާރެއް އެއްޗެއް ގެނައިވެސް. އަޅުގަނޑުމެން ކަސްޓަމަރ އަޅުގަނޑު ބޭރުން ބިލް ހަދަނީ 1 މިލިއަންގެ ކާރެއް އަޅުގަނޑު މި ދޮގު ހަދާ މިވަނީ 1 ލައްކަ ރުފިޔާއެއްތޯ. ތި ވިދާޅުވާ އެއްޗެއް ޒަމީރު ތި ވިދާޅުވަނީ. އެހެން ނަމަވެސް ކަސްޓަމުން ކަނޑާލިދާނެ ތި 1 މިލިއަންގެ ރުފިޔާ. އަޅުގަނޑުމެން ވެސް އެގޮތް ބަލަނީ އިނގޭތޯ. އަޅުގަނޑުމެން އިންނާނެ އެހެނެއް ދޮގެއް މަކަރެއް ނެހެދޭނެ. އެއީ އަޅުގަނޑުމެން އިންނާނެ މިތާގަ ބުނެފަ މި ވިއްކޭނީ މިއަކަށޭ. މީހަކު އައިސްދާނެ ރުފިޔާއަކަށޭ އަކަފޫޓެއް. އެކަމެއް ނުކުރެވޭ. އެ ސަބަބަކީ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިހާރު މީތީގަ އިންނާނެ އެންމެ ދަށް ގިންތިއެއް ލާފަ. އިނގޭތޯ އަޅުގަނޑުމެން ބަލައިގަންނަ ގިންތި. އެއީ އަމިއްލަ ކުރާ އަގުގެ ހަގުނަ. އަމިއްލަ ކުރާ އަގުގެ ހަގުނަޔަށް. އިނގޭތޯ އެއަށްވުރެ ކުޑަވެއްޖިއްޔާ އަޅުގަނޑުމެން މި އަނެއްކޮޅުން އަންނާނެ. މި އަނެއް ކޯޓުން އައިސް އަންނާނެ. އައިމަ އަޅުގަނޑުމެން ރިޖެކްޓް ކޮށްފަ އަޅުގަނޑުމެން ފޮނުވާނެ. އެކަން އެބައޮތް އިނގޭތޯ. ޝުކުރިއްޔާ. ވިއްކޭނެ އެންމެ ކުޑަ އަގު، މިހާރު ހަމަ އަމަލު ކުރަމުން ދާ ގޮތެއް އެ ގަބޫލު ކުރެވޭ އަގެއް އިންނަން ޖެހޭ. މިހާރު މީގެސް އިންނާނެ މި ޓޭބަލް ހެދުނު އިރުސް މިއަށްވެސް އިންނާނެ އެތި ފައްތާފަ. ދެން ހަމަ އެ އަލްދީ ވިދާޅުވި ގޮތަށް ހަމަ އެގޮތަށް އެތި ކުރިއަށް ދާނެ. އިންނާނެ އަގެއް ކަނޑައެޅިފަ. އެމީހަކު ބޭނުންހާ އަގެއް ޖަހައިގެން އެކަމެއް ނުކުރެވޭނެ. މިހާރު އެންމެ ފުރަތަމަ 1 ރުފިޔާ ހަމަ މައްސަލަ ޖެހިގެން ދިޔަތާ. އެހެނެއް ނުވާނެ، މީ ހުންނާނެ ހަމަޖެހޭނެ އަގުތަކެއް ހަމަ. ދެން މީ ހަމަ ބޮޑަށް ބަލާލީމަ ހުރިހާ އެއްޗެއް ވަރަށް ތަފްސީލުކޮށް ފެންނަން ހުންނާނެ. ދެން ވަރަށް ރަނގަޅު ރިޕޯޓެއް ކަމަށް ހީކުރަނީ. ވަރަށް ރަނގަޅު ރިޕޯޓް. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މީ ޒަމީރަށް ތި ނޭނގެނީ ތި ވަރަށް އިއްރެލެވަންޓް ކަމެއް. ތި އަމިއްލަ ކުރުމަށް ފަހު އެމީހަކު ބޭނުން ގޮތަކަށް އެމީހަކު ވިއްކާނެ އެގްރިމެންޓަކާ އިންނަ ގޮތަކަށް ނޫން. ފައިސާ ވެސް ދޭނީ، ވިއްކާނީ ވެސް އެގްރިމެންޓާ ހުރިހާ އެއްޗެއް ހުންނާނީ ހިލާފު. އެއީ އެމީހާ އޮންނަ ދެމީހުން އޮންނަ އެގްރިމެންޓެއް. އެއީ އެއްވެސް މީހަކަށް އިނގޭނެ އެއްޗެއް ނޫން. އެ އޮންނާނީ އެކަން ނިމިފަ. އެހެންވީމަ ތިޔަކާ މީތީގެ ޕްރޮސީޖާގެ ދަށުން ތިޔަކާ ވަރަށް އިއްރެލެވަންޓް ކަމެއް. ޝުކުރިއްޔާ މޭޔަރ. އެހެންވީމަ ގޮތެއް ނިންމަމާ އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އެހެންމަ އަނެއް މި ރިޕޯޓު ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ހުރިހާ ބޭފުޅުންވެސް މިހާރު ވަރަށް ބޮޑަށް ސާފުވެއްޖެ ކަމަށް. ދެން ހަމަ އަނެއް މި ބިން އަމިއްލަ ކުރުމުގެ މި ހެދިފައިން ރިޕޯޓުގަ ހަމަ އަޅުގަނޑު ހަމަ އެލްބީޑީ ކޮމިޓީން އަނެއް ހުށަހަޅަން ބޭނުން 70%ގަ އަނެއް އަގު 70%އަށް އަގު ކުޑަކުރާ ގޮތަށް މިކަން އަނެއް ފާސްކޮށްދިނުމަށް އަޅުގަނޑު ހަމަ އަނެއް ފްލޯއަށް ހުށަހަޅަން. އޯކޭ. އެހެން ވެއްޖެއްޔާ އިތުރު ހުށަހެޅުމެއް ނާންނަންޏާ ކުރިއަށް ދާނެ. އާދެ، އެހެންވީމާ ވޯޓަކަށް ދާނީ. ދިރިއުޅުމަށްޓަކާ ދޫކޮށްފައިވާ ބަންޑާރަ ގޯތި އަމިއްލަ ކުރުމަށް ގަނެ ވިއްކުމުގެ އަގަށް ގެނެވުނު ބަދަލާ ގުޅޭ ރިޕޯޓް. ރިޕޯޓުގައި ހުށަހެޅިފައިވާ ކަންކަން އެގޮތަށް ކުރިއަށް ގެންދިއުމަށް ވަކިން ޚާއްޞަކޮށް، މި އަގު، މި ކޮންމެ ކެޓެގަރީއަކަށް މިހާރު ދައްކަންޖެހޭ ފައިސާގެ މިންވަރު 70% ކުޑަކޮށްގެން، ކޮންމެ ކެޓެގަރީއަކަށް ދައްކަންޖެހޭ މިންވަރު މި ކަނޑައަޅައިގެން ކުރިއަށް ގެންދިއުމަށް ނިންމުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާށެ، ވަކި އަތަކަށް ވޯޓު ނުދެއްވާ. އެހެންވީމަ އަޣުލަބިއްޔަތުން ހާޒިރުވެވަޑައިގެން ތިބި 10 ބޭފުޅުން އެހެންވީމަ އަޣުލަބިއްޔަތުން ފާސްވި. އާދެ، ޝުކުރިއްޔާ. އާދެ، އިތުރު ކަމެއް އެޖެންޑާ ކުރެވިފައެއް ނެތް. އެހެންވީމަ މިއަދުގެ ބައްދަލުވުން މި ހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.